여러분, 온라인에서 캠핑 장작 구매할 때 지금 주문하면 언제 도착되는지 너무 궁금하시죠? 주말에 캠핑 가는데 그 전까지 받을 수 있는지 너무 궁금하시죠? 그래서 송간의 장작은 네이버 도착 보장 서비스를 도입했습니다. 네이버 검색창에 송간의 장작을 검색하고 캠핑 장작을 구매하기 전에 도착 예정일을 확인하시면 됩니다. 오늘 주문하면 내일 장작이 도착합니다. 로켓 배송이 안 되는 지역이라도 택배가 가면 도착 보장이 가능합니다. 도착 예정일보다 늦게 도착하면 네이버에서 1000포인트를 보상해 주고요. 최초 1회에 한해서 무료 반품도 가능합니다.